फ्रेंड्स वेलकम टू अक्की लेटेस्ट कलेक्शंस। सो मंची डिजाइनर वेयर सारीस चूपिस्तानंडी, मंची फैंसी सारीस अन्नमाट, पार्टी वेयर सारीस। सो मंची कलर कॉम्बिनेशन्स अंडी, चाला ब्यूटीफुल गा उन्नाई। अंड बॉर्डर कूडा मनकी कंची बॉर्डर वच्चिंदन्नमाट प्रति सारी की। अंड सो ఒక్కొక్క సారీ నేను క్లియర్ గా చూపిస్తాను, చూడండి ఫ్రెండ్స్। అండ్ ఇప్పటివరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి, నేను చేసే వీడియో నోటిఫికేషన్ అనేది వస్తుంది। అండ్ सो फर्स्ट सारी कलर कॉम्बिनेशन चूडंडी फ्रेंड्स, मंची ब्यूटीफुल कलर कॉम्बिनेशन अन्नमाट, लेमन येलो अंड पिंक कॉम्बिनेशन। अंड ई कॉम्बिनेशन अयिते चाला एक्सलेंट गा उंटुंदी कट्टुकुंटे कूडा। अंड ई कॉम्बिनेशन लो 2 टू 3 सारीस उन्नाई, डिजाइन्स अवि मीरु चूसुकोंडी। फर्स्ट बॉर्डर चूसुकुंटे सो इदि चूडंडी, कंची बॉर्डर वच्चिंदन्नमाट, चाला ब्यूटीफुल बॉर्डर वच्चिंदी। सो फर्स्ट कोंचेम प्लेन वच्चिंदी जेरी बॉर्डर, अंड दानि तर्वात चिन्न चिन्न फ्लवर्स वच्चाय, अंड ओक ब्यूटीफुल ब्यूटीफुल डिजाइन कूडा वच्चिंदन्नमाट। अंड चूडंडी, अंड पै बॉर्डर कूडा चूसुकुंटे मनकि मीडियम सैज बॉर्डर अनेदि वच्चिंदि, सेम इक्कड ए बॉर्डर अयिते उंदो अदे बॉर्डर उंदि। अंड सारी अंता कूडा चूसुकुंटे मनकि सो ओक टू लीव्स उन्नट्टु ओक ब्यूटीफुल डिजाइन अनेदि सारी मोत्तम अक्कडक्कड वच्चिंदंडि। इदिगोंडि चूडंडि, इला सारी मोत्तम अक्कडक्कड वस्तुंदि। अंड सारीलो कूडा मीरु क्लियर गा चूस्ते सेल्फ डिजाइन लाइन्स अन्नी उंटायि अन्नमाट। सो ఒకసారి చూపిస్తున్నాను చూడండి, ఇదిగోండి ఇక్కడ కొన్ని లైన్స్ ఇలా ఉన్నాయి, హైలైట్ అయ్యి అగైన్ మళ్ళీ కొన్ని లైన్స్ కనిపిస్తున్నాయి, మళ్ళీ ప్లెయిన్ వచ్చింది అండ్ ఇంకొన్ని లైన్స్ వచ్చినాయి। ఇది మంచి డిజైనర్ అండి, చాలా సాఫ్ట్ గా ఉంటుందన్నమాట ఫ్యాబ్రిక్, చాలా లైట్ వెయిట్ అండి, చాలా అంటే చాలా లైట్ వెయిట్। అండ్ ఈ సారీని ఓపెన్ చేస్తున్నాను చూడండి, మంచి బ్యూటిఫుల్ లుక్ ఉంటుందన్నమాట। అండ్ ఇది వచ్చి మనకి పల్లు అండి, సో పల్లులో కూడా మంచి ఫ్లవర్ డిజైన్ అనేది ఉందన్నమాట। अंड सारी व्यू अंत चूपस्ता चूडी फ्रेंड्स। सो सारी कलर कॉम्बिनेशन अच्छे चला अंत चला बहुत मंची लेमन येलो मैद मन की पिंक वो सो इलाम सारी व्यू अंत चूसक अंड पै बॉर्डर किंद बॉर्डर वी इला उ चाला ब्यूटीफुल येलो अंड पिंक अच्छे चाल एक्सलेंट अंड पल्लू चूपस्ता चूँ फ्रेंड्स। सॉफ्ट बनारस टाइप उन्माट, चाला सॉफ्ट अंड सिंगल लेयर लो चूपिस्तानु चूडंडी फ्रेंड्स। इदिगोंडी सो क्लॉथ वच्चि इला उंटुंदी, सिल्की गा उंटुंदी, इला निलबेट्टिनट्टु अला एम उंडदन्नमाट, चाला बागुंटुंदी फैब्रिक, मनकि लांग लुक लो चूस्ते चाला शाइनिंग गा कूडा उंदन्नमाट। सो इवन्नी एंटंटे जेरी वीविंग अंडी, इदंता प्रिंट अदि कादु वीविंग अन्नमाट, इदंता चाला डीसेंट गा उंदी। पल्लू वच्चि इला उंदी अंड ब्लौज कूडा चूसुकुंटे मंची डिजाइनर ब्लौज वच्चिंदंडी, इदि बॉर्डर कांबिनेशन लो। सो ब्लौज कूडा चूसुकुंटे मनकि इक्कड ओक डार्क पिंक इला हाइलाइट अयिंदी चूडंडी, मनकि मिडिल लो कलर अनेदि हाइलाइट अयिंदी। अंड हैंड्स कूडा एंटंटे डिफरेंट बॉर्डर टाइप लो वच्चिंदन्नमाट, इदिगोंडी हैंड्स कूडा बॉर्डर वच्चिंदी। सो चाला बागुंटुंदी ब्लौज कूडा, अंड मीकु चिन्न बॉर्डर कावालंटे इट साइड चिन्न बॉर्डर कूडा उंदन्नमाट, मंची डिजाइनर वेयर ब्लौज वच्चिंदी अंड चाला बागुंदी कलर कांबिनेशन మొత్తం చాలా బాగుందన్నమాట। ఇది వచ్చి ఫస్ట్ సారీ కలర్ కాంబినేషన్ ఫ్రెండ్స్, ఇందులో ఇంకా రిమైనింగ్ కలర్స్ కూడా ఉన్నాయి, అవి కూడా చూపిస్తాను మీకు। సో నెక్స్ట్ సారీ కలర్ కాంబినేషన్ చూడండి, మంచి బ్లూ కలర్ అన్నమాట, రత్నావళి అంటారు కదా ఆ కలర్, చాలా బాగుంది బ్లూ కలర్, అంటే స్కై బ్లూ లో ఇది మంచి డార్క్ షేడ్ అన్నమాట। అండ్ దానికి పింక్ బోర్డర్ వచ్చింది, సో ఇక్కడ కూడా సేమ్ కంచి బోర్డర్ ఫ్రెండ్స్। అండ్ ఇక్కడ చూసుకుంటే మనకి చిన్న చిన్న వేవ్స్ టైప్ లో వచ్చింది, అండ్ ఇక్కడ ఒక ఫ్లవర్ డిజైన్, ఫ్లవర్ అండ్ లీఫ్ డిజైన్ వచ్చిందన్నమాట। అండ్ పై బోర్డర్ కూడా మనకి మీడియం సైజ్ లో ఉంటుంది పై బోర్డర్. అండ్ సారీ కూడా అగైన్ చూసుకుంటే మీకు చెప్పాను కదా ఇలా లైన్స్ లా హైలైట్ అవుతుంది అని, దాని మీద మనకి సిల్వర్ తో మనకి ఒక బ్యూటిఫుల్ ఫ్లవర్ డిజైన్ లీఫ్ షేప్ లో ఉందన్నమాట చూడండి। సారీ మొత్తం ఉంటుంది ఈ సిల్వర్ డిజైన్ అనేది, చాలా ఎక్సలెంట్ గా ఉంది। అండ్ సారీ వ్యూ కూడా చూసుకుంటే మనకి ఇవన్నీ ఏంటంటే డిజైనర్ వేర్ సారీస్ అన్నమాట, చాలా సూపర్ గా ఉంటాయి। అండ్ ఇది వచ్చి మనకి పల్లు అన్నమాట, పింక్ కాంబినేషన్ లో పల్లు వచ్చింది। అండ్ బ్లౌజ్ కూడా చూసుకుంటే ఇదండి ప్లెయిన్ బ్లౌజ్, సేమ్ సారీ ఏ విధంగా అయితే డిజైన్ ఉందో సేమ్ అదే విధంగా మనకి ప్లెయిన్ బ్లౌజ్ అనేది వచ్చింది। అండ్ సెల్ఫ్ డిజైన్ కూడా ఉందన్నమాట బ్లౌజ్ కి, మీరు చూసినట్లయితే ఇలా లైన్స్ ఉండి సెల్ఫ్ డిజైన్ అనేది వచ్చింది బోర్డర్ కలర్ కాంబినేషన్ లో, చాలా సూపర్ గా ఉంది। అండ్ సారీ వ్యూ ఇంకొకసారి చూసుకుంటే మీరు సో ఇది వచ్చి పల్లు అన్నమాట, అండ్ సారీ కూడా చూడండి ఫ్రెండ్స్। సో నా ఛానల్ సబ్స్క్రైబ్ చేసుకోని వాళ్ళు ఒకసారి సబ్స్క్రైబ్ చేసుకోండి, చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్ అన్నమాట, అసలు చాలా లైట్ వెయిట్ గా ఉంటుందండి ఈ సారీ అయితే మాత్రం, చాలా అంటే చాలా లైట్ వెయిట్ గా ఉంటుంది। అండ్ బోర్డర్ కూడా మనకి ఎప్పుడైనా బోర్డర్ కంచి స్టైల్ లో వచ్చిన సారీస్ కట్టుకుంటే కూడా చాలా సూపర్ ఉంటాయి అన్నమాట। అండ్ నెక్స్ట్ కలర్ చూద్దాం,
సో నెక్స్ట్ సారీ కలర్ కాంబినేషన్ చూడండి ఫ్రెండ్స్ డార్క్ పింక్ అండ్ రాయల్ బ్లూ కాంబినేషన్ అన్నమాట సేమ్ డిజైన్ ఇంతకు ముందు చూసారు కదా సారీ అదే డిజైన్ వచ్చింది అండ్ బోర్డర్ కూడా సేమ్ డిజైన్ లో వచ్చింది ఫ్రెండ్స్ సో మంచి బ్లూ కలర్ అన్నమాట చాలా బాగుంది రాయల్ బ్లూ కాంబినేషన్ అండ్ పింక్ కూడా చాలా సూపర్ ఉంది सो पिंक जनरल ग्रीन वस्तुदा बट इकड़े रायल ब्लू वादी पलू अन्ट चाल एक्सलेंट पलू अंड ब्लौज इंदा चूसान कदा फ्रेंड्स सेम अलागे अन्ट ब्लौज मन की कॉन्ट्रास्ट कलर कॉम्बिनेशन अंड सारी डिजाइन वन्ट ब्लौज अंड सारी व्यू चूपिस्तान चूडंडी मंची कलर कॉम्बिनेशन अंड सारी मन की सेल्फ डिजाइन लाइन्स गोल्ड लाइन अनेदी हाइलाइट अवुतुंदी अंड दानि तर्वात ఇక్కడ లైన్స్ ఉన్నాయి అన్నమాట సెల్ఫ్ కలర్ లో అవి కొంచెం దగ్గర నుంచి చూస్తేనే కనిపిస్తాయి అండ్ సారీ మొత్తం కూడా ఈ బ్యూటిఫుల్ వీవింగ్ అనేది ఫ్లవర్ వీవింగ్ అనేది ఉంటుంది ఫ్రెండ్స్ చాలా సూపర్ గా ఉంది ఈ సారీ కూడా సో నెక్స్ట్ కలర్ కాంబినేషన్ చూడండి ఫ్రెండ్స్ రాయల్ బ్లూ అండ్ గ్రీన్ కాంబినేషన్ అన్నమాట సో గ్రీన్ కూడా మెహందీ గ్రీన్ లైక్ ప్యారెట్ షేడ్ చాలా సూపర్ ఉంది గ్రీన్ అండ్ ఈ బ్లూ అయితే ఇంకా చెప్పక్కర్లేదు టూ కలర్స్ చాలా బ్రైట్ కాంబినేషన్ అండ్ రేర్ కాంబినేషన్ అని చెప్పొచ్చు అండ్ చూడండి ఫ్రెండ్స్ చాలా బ్యూటిఫుల్ గా ఉంది సారీ అండ్ ఓపెన్ చేస్తున్నాను పల్లు చూడండి చాలా గ్రాండ్ గా ఉందన్నమాట పల్లు కూడా అంటే మనకి ఈ కలర్ చాలా గ్రాండ్ గా కనిపిస్తుంది ఈ టూ కలర్స్ అంటే మంచి బ్రైట్ గా కూడా ఉంది కట్టుకుంటే కూడా చాలా బాగుంటుంది ఇదిగోండి సో చాలా ఎక్సలెంట్ గా ఉందన్నమాట ఈ టూ కలర్స్ కూడా చాలా అంటే చాలా సూపర్ గా ఉన్నాయి అండ్ సేమ్ ఈ త్రీ సారీస్ కూడా సేమ్ డిజైన్ వచ్చిందన్నమాట బోర్డర్ సేమ్ వచ్చింది అండ్ ఈ మిడిల్ లో ఉన్న ఫ్లవర్ డిజైన్ కూడా సేమ్ వచ్చిందన్నమాట చాలా బ్యూటిఫుల్ గా ఉంది అండ్ నా ఛానల్ ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ నెక్స్ట్ కలర్ చూద్దాం అండ్ బ్లౌజ్ కూడా చూడండి బ్లౌజ్ సో బ్లౌజ్ కూడా మనకి గ్రీన్ బోర్డర్ కలర్ కాంబినేషన్ లో ప్లెయిన్ వచ్చిందన్నమాట ఇదిగోండి చాలా బ్రైట్ గా చాలా బ్యూటిఫుల్ గా ఉంది బ్లౌజ్ కూడా అండ్ ఇదొక్క కలర్ చాలా బ్రైట్ గా ఉంది ఈ కలర్ లేని వాళ్ళు మాత్రం డెఫినెట్ గా ట్రై చేయండి చాలా బాగుంది అండ్ నెక్స్ట్ కలర్ సో నెక్స్ట్ కలర్ కాంబినేషన్ చూడండి ఫ్రెండ్స్ సేమ్ నేను ఫస్ట్ చూపించాను కదా లెమన్ yellow అండ్ పింక్ కాంబినేషన్ ఇది కూడా లెమన్ yellow అండ్ పింక్ కాంబినేషన్ ఏ అండ్ సేమ్ బట్ ఏంటంటే బోర్డర్ డిజైన్ అనేది చేంజ్ అవుతుంది సారీ మొత్తం ప్యాటర్న్ ఒకటే జస్ట్ ఈ డిజైన్ అండ్ ఈ మిడిల్ లో డిజైన్ ఒకటే చేంజ్ అవుతుందన్నమాట ఇంకా ఈ సారీ అంతా ఏం చూడక్కర్లేదు సేమ్ సారీ అండ్ బోర్డర్ లో చూసుకుంటే ఇక్కడ ప్లెయిన్ వచ్చింది అండ్ ఇక్కడ ఒక ఫ్లవర్ డిజైన్ వచ్చింది అండ్ ఇక్కడ చిన్న డిజైన్ అనేది వచ్చింది చాలా సూపర్ ఉంది సేమ్ అండి ఫస్ట్ సారీ ఈ సారీ సేమ్ ఉంటుంది బట్ ఏంటంటే డిజైన్ అనేది చేంజ్ అవుతుంది బోర్డర్ మీద అండ్ పల్లు వచ్చి ఈ విధంగా ఉంటుంది బ్లౌజ్ కూడా సేమ్ ఇచ్చారండి అండ్ దానికి దీనికి కూడా సేమ్ బ్లౌజ్ వచ్చిందన్నమాట ఫస్ట్ సారీకి దీనికి కూడా సో చూడండి రెండు అయితే ఒకటే జస్ట్ చిన్న డిఫరెన్స్ ఉంది కాబట్టి నేను చూపించాను అండ్ ఈ సారీస్ ప్రైస్ వచ్చి అండ్ ఈ సారీస్ ప్రైస్ వచ్చి జస్ట్ మనకి 1475 లో ఫ్రీ షిప్పింగ్ లో అవైలబుల్ గా ఉన్నాయి ఫ్రెండ్స్ సో మీకు షిప్పింగ్ ఛార్జెస్ కూడా ఉండవు అండ్ మీకు డోర్ డెలివరీ వస్తుందన్నమాట ఫ్రీ షిప్పింగ్ లో ఒకసారి ఈ కలర్స్ చూడండి ఫ్రెండ్స్ అండ్ లాస్ట్ లో ఇంకొక సారీ ఉంది అది కూడా చూపిస్తాను మీకు అది కూడా సేమ్ ప్యాటర్న్ బట్ కొంచెం కాస్ట్ ఎక్కువ అండ్ ఇది ఇవి వచ్చి మనకి జస్ట్ 1475 లో ఫ్రీ షిప్పింగ్ లో అవైలబుల్ గా ఉన్నాయి అన్నమాట ఓన్లీ 1475 yellow సారీస్ టూ సారీస్ అని చెప్పాను కదా ఇది ఓన్లీ టూ ఓన్లీ బోర్డర్స్ చేంజ్ అవుతాయి సో చాలా బ్యూటిఫుల్ గా ఉన్నాయి మంచి డిజైనర్ వేర్ లైట్ వెయిట్ లో ఉంటాయి అండ్ కంచి బోర్డర్ స్టైల్ కూడా బోర్డర్ కూడా చాలా హెవీగా ఇచ్చారు ఓన్లీ 1475 లో ఫ్రీ షిప్పింగ్ లో డోర్ డెలివరీ అవైలబుల్ ఉంది ఫ్రెండ్స్ అండ్ లాస్ట్ సారీ ఒకటి ఉంది అది కూడా చూపిస్తాను అండ్ సో ఈ సారీ చూడండి ఫ్రెండ్స్ చాలా మంచి కలర్ కాంబినేషన్ అన్నమాట లెమన్ yellow కి జనరల్ గా బ్లూ చూసాం పింక్ చూసాం బట్ ఈ పీకాక్ గ్రీన్ అనేది చాలా ఎక్సలెంట్ గా ఉంది అండ్ ఇది కంచి బోర్డర్ కూడా చాలా బిగ్ సైజ్ బోర్డర్ వచ్చిందన్నమాట కంచి స్టైల్లో చూడండి చాలా సూపర్ ఉంది అండ్ పై బోర్డర్ చూసుకుంటే మనకి చిన్న బోర్డర్ వచ్చిందన్నమాట అండ్ ఇది ఇదంతా కూడా మంచి బెనారస్ సాఫ్ట్ బెనారస్ శారీ అండి అండ్ శారీ మొత్తం కూడా చూసుకుంటే ఇలా త్రీ లైన్స్ లో స్క్వేర్స్ టైప్ లో వచ్చింది అండ్ గోల్డ్ కలర్ కాబట్టి మనకు అందులో అది మంచి డీసెంట్ లుక్ ఏ వస్తుంది అండ్ దాంతో పాటు ఇందులో యూజ్ చేసిన వర్క్ కూడా ఏంటంటే మీనా బూటీస్ వచ్చినాయి అన్నమాట ఇక్కడ చూడండి థ్రెడ్ వర్క్ అన్నమాట ఇదంతా కూడా థ్రెడ్ తో మీనా బూటీస్ ఎలా ఉంటాయి అలా ఉంటుంది అన్నమాట వర్క్ మంచి పింక్ yellow అండ్ బ్లూ కాంబినేషన్ లో మొత్తం శారీ అంతా వచ్చింది అండ్ ఈ బోర్డర్ చూసుకోండి ఫ్రెండ్స్ అంత ఎక్సలెంట్ గా ఉందో అసలు చాలా మంచి షైనింగ్ గా చాలా గ్రాండ్ గా ఉంది అన్నమాట ఈ బోర్డర్ కూడా చాలా బాగుంది అండ్ ఈ టూ కలర్స్ అయితే అసలు చాలా ఎక్సలెంట్ గా ఉంది ఫ్రెండ్స్
అండ్ ఈ సారీని ఓపెన్ చేసి చూపిస్తాను చూడండి. ఫస్ట్ పళ్ళు ఓపెన్ అయిన ఫ్రెండ్స్ చూడండి, ఇదిగోండి పళ్ళు ఇలా ఉంటుంది. అసలు ఈ కలరే చాలా మంచి డీసెంట్ లుక్ వచ్చిందన్నమాట. ఈ కలర్ ఓపెన్ చేయగానే కూడా చాలా సూపర్గా ఉంది. అండ్ శారీ కూడా ఓపెన్ చేస్తున్నాను. అండ్ శారీ వ్యూ చూడండి ఫ్రెండ్స్, చాలా బ్యూటిఫుల్గా ఉంది శారీ వ్యూ. ఇదంతా కూడా మనకి మీనా వర్క్ వచ్చిందనమాట. అండ్ ఈ వర్క్ వల్ల ఇది చాలా గ్రాండ్గా ఉంది శారీ, అండ్ చాలా సూపర్ ఉందన్నమాట. ఇదంతా కూడా ఏంటంటే మీనా వర్క్ అనమాట, మీనా వర్క్ వచ్చింది శారీ అంతా. చాలా సూపర్ ఉంది, కట్టుకుంటే కూడా చాలా బాగుంటుంది. శారీ వ్యూ కంప్లీట్గా చూడండి ఫ్రెండ్స్, చాలా అంటే చాలా బాగుందన్నమాట. అండ్ విత్ బార్డర్ కూడా చూడండి, అండ్ టూ బార్డర్స్ కూడా చూడండి ఎంత ఎక్సలెంట్గా ఉన్నాయో. టూ బార్డర్స్ కూడా అండ్ చాలా బాగున్నాయి. ఈ టూ కాంబినేషన్స్ కూడా చాలా సూపర్ ఉంటుంది. అండ్ ఇది రేర్ కాంబినేషన్ అండి, మళ్ళీ మళ్ళీ మీకు ఈ కాంబినేషన్ కూడా రాదు. ఇప్పుడు మ్యాక్సిమం ఎల్లో అన్ని ఫంక్షన్స్కి ఎల్లోనే యూస్ చేస్తున్నారు కదా, ట్రై చేయండి. అండ్ ఇదిగోండి పళ్ళు అండ్ శారీ వ్యూ కూడా ఒకసారి చూడండి ఎలా ఉంటుందన్నమాట. అండ్ దీని బ్లౌజ్ కూడా చూసుకుంటే మనకి డిజైనర్ వేర్ బ్లౌజ్ వచ్చింది ఇదిగోండి. హ్యాండ్స్కి వచ్చి సేమ్ శారీలో ఏ బార్డర్ అయితే ఉందో అదే బార్డర్ వచ్చిందన్నమాట హ్యాండ్స్కి. అండ్ బ్లౌజ్ అంతా కూడా చూసుకుంటే ఇదిగోండి ఇలా సెల్ఫ్ డిజైన్తో మనకి వచ్చిందనమాట, మంచి డిజైనర్ వేర్ బ్లౌజ్ వచ్చింది, చాలా సూపర్ ఉంది. అండ్ ఈ శారీ ప్రైస్ వచ్చి మనకి 1675లో ఫ్రీ షిప్పింగ్లో అవైలబుల్గా ఉందండి. ఓన్లీ 1675 ఫ్రీ షిప్పింగ్ అనమాట, మంచి పార్టీ వేర్ శారీ. అండ్ ఇదిగోండి సింగిల్ లేయర్లో చూపిస్తున్నాను, ఇది ట్రాన్స్పరెంట్గా అయితే అస్సలు లేదనమాట. అండ్ చాలా లైట్ వెయిట్గానే ఉంది, అంత వెయిట్ ఏమీ లేదు. శారీ కూడా చాలా సూపర్ ఉంది, చాలా మంచి డిజైనర్ వేరు. సో దీని ప్రైస్ వచ్చి మనకి ఓన్లీ 1675లో ఫ్రీ షిప్పింగ్లో అవైలబుల్గా ఉందన్నమాట. అండ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకుని వాళ్ళు సబ్స్క్రైబ్ చేసుకొని నన్ను సపోర్ట్ చేయండి. అండ్ ఇప్పటివరకు కూడా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేస్తున్న ఫ్రెండ్స్ అందరికీ కూడా థ్యాంక్ యూ సో మచ్. అండ్ ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.